đám tên lên chương khang sát đám đặt lời chương khang chuyên đáy khang sát đám tùm rút đặt lời đáy khang chuyên hãy dừng coi dây trăng khuôn nè bọn ông dừng coi dây trăng khuôn được học ní hãy bật phân nịch nè bật phân nịch coi dây trăng khuôn tam tam ế giá bật chẳng tức nông nè bật phân nịch được học ní nè dừng thơ sử mát thị nịch đừng đây để bắt đầu tham một bộ lối chất lối chất dừng liền tham một bộ nè lấy chặt đàm lấy chặt đàm thơ sử mát thị đừng học ní đòi phép sử mát ngạc đừng học ní sử mát nè mô tình nè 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 hãy lấy xùm bọn ông tổng ốc này bàn xung bà rút ế rì giá bọt hãy bật này tổng ốc này hãy tăng chất đồng bày thơ sử mát thị chất thơ ở chất rồi bao giờ miền sập hiệp sọc ngọc thơ ở chất rồi bao giờ miền nâu sức ở đây sọc hãy tình tình phía về nia bịa thà ạ à hằng sọc hệ tàu hào mị ạ à hằng sọc hệ tàu hào mị ạ à hằng sọc hệ tàu hào mị xô mọi nhóm bàn sọc xô mọi nhóm bàn sọc nịt hệ tục hào xô mọi nhóm bàn sọc nè rùi phật trả tục xô mọi mình nuốt đây cho tì sẽ lành rồi bọc nhóm miền lộ tục miền nẹ mà đài miền bong miền bà ôn đặng ọc hân y bàn nữ sẽ cái đây sọc thiê vật nìa thà ạ à hằng sốc khế tàu hào mị nịt hẹ tục hào xô mọi nhóm bàn sốc xô ai bởi bụ nhiệt rồi bọc nhóm xô ai mà nuốt ai cho tì sẽ lành rồi bọc nhóm bàn nơi sẽ đầy sốc bùm phlịch nơi rưng ở cọ tầng lai đại chia tây tạc ca bùm phlịch nơi vấp và đệ xa rây tầng lai hời chô chùm bà rãn mê ta chết ở khuôn anh xô sai nơi mê ta chết đó bởi bụ sọc sát tầng lai ta mở rễ này ca thơ sơ má thị chất ni ai có đo nơi tham một phùl ai bình đánh nơi cương nhiên giam tầng lai nơi khôn ông chết rồi bỏ bóng ôn tầng lai đối chân này phê về liên bảo mạng chế phạm này tì ni miền đồng lai xôm ao dương tầng ốc ni nà sơ má thị chất nà sơ nghiêm sơ ngạc tầng ốc ni phê về liên bịa thà ạ à hằng sốc khể tàu hào mị nịch hệ tục hào xôm ở nhóm bàn sọc xôm ai bởi bụi nhiệt sạch xa là hết nhiệt mất rồi bọc nhóm bàn sọc xôm ai xong cung chiệt rồi bọc nhóm miền xoan tịt hiệp đau dòng này này ca trong bàn mê ta chất rồi bọc bọc ôn tự ọc nha nực nông cả nạc về nê nâng à hay là xôm mê ta bạc nê sân xâm hay có xôm bà rùl ế rì giá bọt thông bà đà mà vĩnh cùi bọc chân của bán nè bên nên của bàn đồng bì nè bàn đạp ở và tích tiệt đi nè miền miền nè ông cùi mà thị miền khơi như ấy đấy mấy miền khơi như ấy đấy miền khơi của quân nông tiệt đấy miền khơi cồn nông tiệt đấy tề đền cùi mà thị nức nè nà trên kế tề mình nức nè nà trên kế bằng bốn trong trong tờ lót từ chu của quân mà đài vinh chạp chạp thế bởi trong tờ thơ đôi mà đầy cài khôn nè cài khôn tùm lẹ miền tiệm sạc lọc mũi rồi bỏ mình xuyên mình đồ dưỡng thà tùm lẹ cừng nhiên chạp vô tùm lẹ cừng nhiên tùm lẹ cừng nhiên ồ, bật chìa xạ xong chìa côn xa rồi bỏ nè, đồng chìa thôn mên, nè, liền khủng lăng nè, dưỡng chìa ba tam vị thi xạ nè, nây bật bật nè, ngày lâu tây và lìa rồi bỏ dưỡng có mình xung bố đấy vì rồi lâu dưỡng mong, nè, mong buồn chiền tịnh ha nè thợ chụp cái này cho ra hơn hay có miền nè thợ chụp tham á nâng nè đài này mình thợ chụp nâng à khăn ta hôm đây tham á chọn chúng mình đang tô đồ bông pha ôn thà dương màu tì ní cứ dương chìa mình đu ruộng cua mình nói bông pha ôn nè ruộng cua à tham á nâng có chìa mình đu ruộng cua đấy bạn kêu vô là đạo vọt bài chẳng dương tưởng ốc nia sắt tay chìa mình đu để ruộng cua bạn ấy rừng ruộng cua vì miền thiệp xinh xinh cái này vậy đấy nè chẳng chỉ vậy rồi bà ấy tâm nè nè khu dùng tiếu có chi mà nó rộng cổ nó không sử máy ca nó đây sử máy ca tùm bay cho năm ớ bay cho năm tùm bay khai và bay thằng ngày tần đấy rộng cổ rộng bị xê chẳng thờ tần đấy dưỡng chi mà nó sử máy rộng cổ nó sử máy ca đi nè dưỡng mình tình tốt nè nà tới là nâng mau vị ấy thà mau vị dưỡng ở thái cổ cổ chết khu này bàn về nế chẳng cứ thà dưỡng mau về ní cứ thà màu cực cực chất khuôn ai nhỏ bàn mà lơ rừng thì tiền mùi khlây ở bóng phô nâng ọc nê sát đặc
มียนสมัยกาลมุ้ยเตวดาเตวดาคือปิจุมขณีดาวเด็กปิจุมขณีคือเชื่อเรื่อยกเนี่ยได้กรุกรวงเราทานเตวดาดาวเลยจังเมียนเตวดาบ่มุ้ยเกิดอาขยมนั้นปุกไกคังคังในสมัยยุโรปตู้อมเมียนเพลิงเฉยนั่นนะคลังจะมุ้ยขยมขยมสมัยยุโรปตู้เพลิงเฉยสลับอ่ะนะเตวดามุ้ยติดเกิดทาเกนั้นปุกไกคังทุกจอลจุกนะจอลจุกจอลกันตรักไอ้ดาวเตวดามุ้ยติดเกิดทาเกนั้นอาจมันดาวอมเมียนตึกจุ่มโดนบานดาวเลยจังเกิดปุกไกเรียงเรียงครูนั่นเองนะนะเกิดปุกไกเรียงเรียงครูโดยบองโอนยังไงกาปีมันตันตุ่มเละกรึงเงียนกระตะครูไอ้ตู้ไอ้จ้ะนั่นเองนะเนี่ยขยมตู้ไอ้จ้ะน้องอ่ะบานเต้ากรึงเงียนตึกหม้อดาวปิ่งเผาขยมตู้ไอ้ยอดเนี่ยนาทมยังขยมไหมทมจ้ะนะนั่งอ่ะพวกไอ้บานธรรมะนั้นถามเอาเปลือกธรรมะนั้นชื่อมนุษย์โดยรวมกรวงยังได้จังเยอะเสียนี่ไอ้จ้ะนะน่ะพวกไอ้ยังมือสันทานข้างเราอดสาวดึกนี้เลยนะน้องอ่ะจังเยอะเสียแต่จีบบองจีบโอนให้ได้เนี่ยเนี่ยเด็ดใจง่ายเตะจังตลับมาวิ่งตาเกิดเรื่องยกนานาได้กรุกรวงเราทานเตวดาเนี่ยได้ปะไกปะไกสมได้ยืดประกัดเพลิงใช้หรือก่อนเนี่ยได้โทรจอลยูหรือก่อนเนี่ยได้โทรตัดเพลิงคลังกิจเรื่องนานาจังดังเด็ดตีผมพอดเนี่ยแต่งใบนั่งเกียร์โยแต่งอ๋อเกียร์โยกิจเรื่องท่าบ้านนานาไอ้กรุกรวงเรื่องใต้ไม่ยางบานหนึ่งพระบาลเนี่ยรู้เอาไอ้เสียเนี่ยกรุกรวงเราทานเตวดาคือกรุกรวงเลยเพลาจัดครูนัยกรุกรวงเลยจัดบานไอ้เจ้าบอกว่าไอ้กรุกรวงเลยจัดบานไอ้กอดอ่างกอดปากไก่รึดขังงานับได้ยินได้โอเคสลับออกต้องเกิดเธอไม่ต้องจังมนุษย์ได้ปากไก่เป็นปากัดคือมนุษย์ได้ไอ้กรุกรวงเลยจัดครูนัยบานทัวร์บอกเปรียบบอกโอนเงาคนนี้จำทานน้ำนะทัวร์บอกเปรียบไปเลยปากไก่อัตตาหะเวจิตังเสียยาวมาจำทาดอกนี่อัตตาหะเวจิตังเสียยาวกรุบกรวงเลยจัดครูนายบ้านเติมจีมนุปุกไก่จังปุกไก่เด้ปุกไก่หล่อหรือปุกไก่กระร้อนบะปุกไก่หล่อเติร์ดเทิร์ดเลยมาได้ไก่ครูนสดับบัดเหม็นหรือจับบัดผมเรียงแต่โลเคมาบัดไอ้บัดไอ้ชีวิตเหม็นชีวิตเหม็นตอนนั้นเรายังชอบเปียแล้วเมียนโถไหมนะบองโอนหนึ่งออกนี้กาได้เหมือนตอนเมาตีนี้เมียนมาหนาเจ็บโถได้ตอนนั้นมาเมาตีนี้เจ็บโถรอได้ตอนนี้รอฉากตะวันยังกับเราอยู่ไปนะยังไงว่ารอฉากตะวันกายปลายครูนตามหรือยะกาสดับโทนังเป็นโจทำมาต้นฉันมนุษย์ได้ประกายเป็นประกอบคือมนุษย์ได้อายครุกรวงเลยจัดครูนายบานฉันตามหรือยะกาสดับโทเรศาสันนี่คือบรรซาบในกรึงเงียนยามในกรึงสวังต่างหลายเนื้อครูเนี่ยได้เมาตีนี้เหมือนเมนเธอแต่เนื้อกรึงเงียนเนี่ยคลาสเมียนบิบัดรึงครูสาเนี่ยนะเมียนเมียนนะคลาสเมียนกบพลนกเตี้ยเลิกใบนั่งไงนะคลาสเมียนโกนเลิกใบให้จังตะจุตะปนเป็นได้สลังตะปนได้นักโกนได้จังตะลับตะเป็นได้ไปจังตะเธอโดนยังได้น่ากายโคลนก็ม้อยกายตะมัดนะกายจัดพองกายจัดพองได้ตามหรือยังจังตะลับมาเว้นท่าในประเทศนาก็เมียนเนี่ยได้ประพฤติเข้าได้แม่เนี่ยบางคนประเทศนาก็ได้ก็เมียนเนี่ยไอ้ฉันปัญไตโดยได้ไอ้ดำก่อนเมียนประสาฉันถ้ากรึงเงียนนั่งวิบันเมียนอัดไปโปเตกานะได้เยอะไอ้กบกรงจัดครูนายบ้านแม่เนี่ยเอาไปเยอะกบกรงจัดครูนายบ้านกาณาบัดใดระบอยเยอะวิบันเมียนดำบ่าวเทจังดักนำปึกเมาส์ก็วิบันไอ้เชียร์โจบัดใดระบอยเยอะใดเนี่ยอย่างนั้นกรึงเงียนนั่งวิบันเมียนอัดไปโปเชียงได้เยอะไอ้ตั้งจัดบ้านเนี่ยจังธรรมสังคมธาบองโอนยังตัดออกเหนียตลับตะวิ้งนังอาจพัดได้มันเล่นกายได้พัดได้ใจมาดองนะได้เปลี่ยนเย็นจับโยกดำใบดำใบอนาคตวัยระบอบบองโอนตัดออกเหนียสังคมชีดระบอบยืนแต่เตี้ยชีดมุ้ยนี่กลมปงแต่ตรการเนี่ยตัดออกเหนียกลมปงแต่รองจำเนี่ยตัดออกเหนียดำใบโจรุ่งก่อสร้าง
นื้อมีติดพุ่มระบายยงต่างอ่ะคณีฉันแต่งขณะดักนำแต่งภายในประสังกระดอยขณะดักนำภายในเกเรเวกระดอยคือทำเหมือนบอกบองบองโอนที่เอาแต่บองโอนภายในครึ่งเงียนต้องบองโอนเมียนสมัติเพียบดำใบโจรุ่งก่อสร้างสังคมชีวิตระบายยงต่างอ่ะคณีคลายคลุ้นเจี๊ยโกนหล่อเจี๊ยไปเจี๊ยประรัดหล่อเจี๊ยประดายหล่อเจี๊ยปกหล่อเจี๊ยบองหล่อเจี๊ยโอนหล่อตามระยะกาประดายกรึงเงียนเจ้าสมานโมตนีนั่นเป็นนั่นที่มันเรียนไอ้ชายนั่นที่ฉันกรันได้จ้องกระดาบท่าเอาไว้ได้สำคัญคือยังไอ้ในกรุกรุงเจ็ดครูนายในบ้านเอาไว้แต่บองโอนดังออกเนี่ยกรุกรุงเจ็ดครูนายบ้านบองโอนหนึ่งออกเงี้ยหนึ่งคล้ายเตยชิมเหมือนนู้ดได้หล่อให้มันหนึ่งเป็นจับในจำนำเอารามเอาวาดคล้ายพระแดดตามบองโอนเปียใบเคลียนะเปียใบเคลียใบยมหนึ่งตีมุ้ยบะเมียนรบกได้จะตีสลังเตยแจ็คไทระซาบะเมียนปปนเมียนโกนเมียนอปกมาได้จะตีสลังรบกเยอะนะเตยแจ็คไทระซาตีปีบ้ารบกได้จะตีสลังนั้นเคลียชงไงเตยกงการตกคลังเตะกงการตกคลังเตะจำไหมตีใบท้าใส่กุ๊กหน้ากระดอยรอบอ่านหน้ากระดอยกินยี่ไอ้กระดอยสตาร์เตอร์ปันไตเตอร์สตาร์ดอยหล่อกงเจ๊ตีชื่อเกเตะจำไหมตีมือทำไมมือตีปีทำไมมือตีใบทำไมโอ้เมียนกำลังนะทุกเมียนกำลังรอน่ะเอาอ้อแต่ใดเอาอ้อสาธุกันด้วยนั่งจังออกคนชายนะบางคนออกในบันเดียนไอ้ชายนั่นเต้ให้ใครไปต่อไปต่อเต้นเชยเนี่ยครูบ่